안녕하십니까. 지압을 통해서 건강을 도모하는 떡상 지압입니다. 오늘은 코골이를 해소하는 지압 3개를 함께 알아보도록 하겠습니다. 우선 코를 골게 되면 같은 방에서 자는 사람이 도통 잠을 이룰 수 없습니다. 그래서 코를 고는 사람이 질에 미안하니까 다른 방에 가서 잠을 청하기도 하는데, 그 원인은 목젖과 목젖 주변에 있는 살이 늘어져서 코로 숨을 쉴 때 또는 입으로 숨을 쉴 때 그 부분이 떨림 현상으로 일어나서 코 고는 소리가 나는 걸로 알려져 있습니다. 그리고 또 나이가 들면 근육의 힘이 떨어져서 늘어지게 됩니다. 그래서 코 고는 현상이 나타날 수 있고요. 또 무엇보다도 혈중 산소 포화도가 떨어지기 때문에 산소를 몸속으로 끌어들이기 위해서 혈액순환이 잘 돼도 코 고는 소리를 줄일 수 있답니다. 우리가 왜 음식을 짜게 먹으면 물을 자꾸 마시게 되는 현상과 비슷하다고 볼 수 있습니다. 일단 몇 가지 우선 기본적으로 지압 자리 알아보기 전에 우선 실천하면 좋은 게 목 운동을 많이 하는 게 좋습니다. 우리 흔히 목 운동 잘 안 하잖아요, 그죠? 이 기도, 목구멍을 원활하게 열어주기 위해서 목 운동을 많이 하는 게 좋습니다. 그 파인애플이나 오렌지 같은 것들을 많이 먹어서 비타민 C를 보강해줘서 부비강, 호흡기, 건강 증진에 도움이 되는 비타민 C를 꼭 섭취했으면 좋겠고, 또 몸이 비만으로 가지 않게 건강관리, 꼭 뭐 다이어트를 하라는 게 아니라 적당한 체중을 유지해서 비강, 부비강 뭐 이런 것들이 살찌지 않게 하는 게 좋습니다. 그리고 바로 누워서 자는 것보다 그래서 옆으로 자는 게 훨씬 더 유리하답니다. 금연, 금주는 필수고요. 베개 사용을 꼭 자기한테 적당한 높이로 사용하는 게 좋습니다. 또 물을 우리가 평소보다 좀 더 마신다 싶을 정도로 8잔 이상 마시고 자기 전에 꼭 한 잔을 더 마셔서 코 점막의 어떤 수분을 유지해 주는 것도 방법에 해당됩니다. 그리고 먼지 알러지가 있는 사람이 코를 골 확률이 훨씬 높습니다. 그래서 아주 자주 환기를 시켜주고 침대방 청소를 꼭, 바닥은 물걸레로 청소를 해서 먼지가 가라앉은 먼지를 그대로 두지 않고 깨끗하게 청소를 하는 게 좋습니다. 자, 이제 그러면 혈자리를 알아보겠습니다. 일단 소로혈이라고 해서 코끝 제일 도드라진 부분들, 코끝 여기 톡톡톡톡 쳐줘도 되고 뾰족한 걸로 살짝 눌러주는 것도 도움이 됩니다. 그 다음에 영향혈이라고 해서 콧볼의 양쪽으로부터 0.5cm 거리의 지점입니다. 콧볼의 양쪽으로부터 이 부분을 상부 기도의 기의 흐름을 원활하게 해주는 대표 혈자리라고 볼 수 있는데, 코 막힘 증상에도 이 부분을 눌러주면 코가 뻥 뚫리는 자리입니다. 직교 처방 혈자리라고 볼 수 있습니다. 자, 그리고 마지막으로 요게 엄지발가락입니다. 엄지발가락인데 요 접혀지는 부분이죠, 그죠? 이렇게 접혀지는 요 부분을 세게, 요 부분을 이렇게 접혀지는 요 부분을 세게 눌러줘도 됩니다. 아니면 뭐 콩 같은 거, 팥 같은 걸로 이렇게 스카치 테이프로 이렇게 동여매서 그 부분을 세게 눌러주는 것도 코골이를 고치는데 아주 도움이 될 수 있습니다. 이상 지압을 통해서 건강관리를 도모하는 떡상지압이었습니다. 참, 제 이 지압 채널 말고 다른 일산 아파트 거래 1등 부동산 있지 않습니까? 그것도 구독자 1000명이 늘었고, 그 다음에 4000시간 달성해서 드디어 광고가 막 달리기 시작했습니다. 구독해주신 많은 분들에게 진심으로 감사드립니다. 감사합니다.